নমাজ পড়বায়, পরে প্রস্তাব পাশ করবায়, গ্রামের মানুষ সব থাকবায়, আমি আইছি এই কাম করার দায়। অমুক ভাইর মেয়ে চাইরটা, ছেলে তিনটা, তান অবস্থা সচ্ছল নায়, এনর হক আছে আমরার বায়। ই মেয়েগুলার বিয়া আমরা হকলে সাহায্য না করলে তাইন একলা পারতা নায়। ই ফ্যামিলির মাইনষে কইলে 20 টেকা কেউ দিতো নায়। আপনারে বড় ধনী বানাইছে আল্লায়, যেমনে প্রস্তাব পাশ করবায় কেউ না করতো নায়। আপনে পয়লা কইবায়, গ্রামর মাইনষে আমার গেছ থাকি 20,000 টেকা নিবায়, আর কে কত দিবায় কইবায়। যেমনে আপনে কইবায়, কালা ভাই, মেজো ভাই, টাকু ভাই, নিয়া ভাই, বড় ভাই, সবে আপনার কথা রক্ষার দায়, কেউ 2000, কেউ 500, কেউ 100, 1 ঘন্টা মাতবায়, আশা করি টেকা 2 লাখ তুলতায় পারবায়। 2 লাখ টেকা তুললে তো একটা বিধবা নারীর বিয়া অইবো, অইতো নায়, এরা অসহায় বিয়া অইয়া যায়। চাচা, আপনে বেশ দিন বাঁচতা নায়, 15-16 বছর পরে যাইবাগি কবর বায়, মেয়ে যাইবো তাইর জামাইর বাড়ি বায়। যেমনে মাইকিং শুনবো, কান্দি গ্রামর বড় ধনী বিদায়, আপনার চিন্তায় মহিলায় কাম করতো নায়, কইবো, "মালিক, ই কুন খবর শুনাইলায়? আমার বাবার অবস্থা সচ্ছল নায়, এই চাচার উছিলায় গ্রামের সহযোগিতায় 5 বছর আগে আমার বিয়া দিয়া দুই সন্তানের মা বানাইলায়। ও মালিক, আজকে চাচার বিদায় দিলাইলায়।" ই মহিলায় কইলজা ফাড়িয়া পানি ফালাইয়া দোয়া করবো আপনার দায়। ই মেয়ের চকুর পানির মাঝে যা পাওয়া যায়, আমার মতো 100 মরতুজ মৌলানা আইন্না দোয়া করলে সেই মেয়ের সমান অইতো নায়। আর ই মেয়ের চকুর পানিতে আপনে যাইবাগি জান্নাতের ঠিকানায়, কবরো গিয়া পাইবা জান্নাতি বিছনা আপনার দায়। ইলা ধনী যে অইবায়, দুনিয়াত সম্মান পাইবায়, মরণের পরেও জান্নাতের ঘরে উঁচা ঠিকানা রাখছে আপনার দায়। ইলা যে করতায় নায়, কিলা উলা অইবো কুনু আলিমর জানা নাই। ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, জগতর মাইনষরে কইবায়, আমি একদল মাইনষরে ধনী বানাইলাম, অপর মাইনষরে গরিব সাজাইলাম, উভয়ের মাঝখানো হামাইয়া আমি আমার ক্ষমতা দেখাইলাম। ধনী অইলো আমার ইচ্ছায়, গরিব অইলো আমার ইচ্ছায়। ইচ্ছা করি কেউ ধন পায় না, ইচ্ছা কইরা কেউ গরিব হয় না। ইতা সম্পূর্ণ করছি বন্ধু আমার পরীক্ষার দায়। ধনীরে কইও শুকরিয়া করতো, আর গরিবরে কইও ধৈর্য ধরতো। লড়িয়া কুনু ফায়দা নাই, জমিনো আইছি আমরা পরীক্ষার দায়। ওয়ামা তাশাউনা ইল্লা আন ইয়াশা আল্লাহু রাব্বুল আলামিন। এ দুনিয়ার মানুষ, গোটা বিশ্ব চলছে আমার ইচ্ছায়, তোরার ইচ্ছায় কুনু কিছু করা সম্ভব নায়। হ্যাঁ, পারবায়, যার মনে যা চায় তা করতায় পারবায়, তবে শর্ত অইলো আমার ইচ্ছার সাথে তোরার ইচ্ছা মিলাইয়া নিবায়। যদি আমার ইচ্ছায় তোরার ইচ্ছায় মিল হইয়া যায়, পাথরে ফুল ফুটাইতে সময় দিতাম নায়। আমার ইচ্ছায় তোরার ইচ্ছায় বেড়া লাগি যায়, বাগানো পানি দিলে ফুল ফুটতো নায়। কত বাগান জইরা গেছে আমার ক্ষমতায়। বন্ধু মুহাম্মদ, তারারে ভালোভাবে বুঝাইয়া দিবায়। ইন্না মিন ইবাদি মাল্লা ইয়াসলুহু ঈমানুহু ইল্লা বিসিহহাতে লাউ আসকামতুহু লাকাফারা। কিছু কিছু মাইনষরে সুঠাম দেহের মালিক বানাইলাম, সুস্থ স্বাস্থ্য না পাইলে তার ঈমান থাকতো নায়, আল্লাহ আল্লাহ করতে পারতো নায়। বুঝলি? আলহামদুলিল্লাহ, ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুরুর রহিম। হুজুর দাও। اللهم آمين. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. رب اغفر وارحم وأنت خير الراحمين. ولا تجعلنا من الغافلين. আল্লাহ, আমরারে আউয়াল থাকি আখের পর্যন্ত তুমার গুলামির মাঝে মুতমাইন বানাও, সোনার মদিনার দরবারো আমরার সালাম পৌঁছাও। আল্লাহ, আমরার হৃদয় ঘরে সোনার মদিনার দরবারে বরাবর করি দিলাও। মান কুলো মান সব ছাড়িয়া তুমার হাওলা অইগেলাম, স্থায়ী কুনু মুসিবতো ফালাইয়া কুনু ডাক্তার কবিরাজর হাওলায় দিও না। আল্লাহ, তুমি আমরারে মান কুলো মান রক্ষা করি নেও। আল্লাহর অলি ফুলতলি রহমতুল্লাহ আলাইহি সহ লাগাইয়া যত অলি আবদাল গউস কুতুব বাংলার জমিনো আছে, তারার ফয়েজি ফয়েজিয়াব করি দেও। খাস করি আমরার মা বাপরে মাফ করি দেও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.